বদর আলী? আমার নাম বদর আলী নায় লিডার, আমার নাম তো বদর আলী। বাপ রে বাপ, যে চশমা দিছে রে। ওই, তুমিও নি বা? ইয়ার আমি না ভালাই দিত। লিডার, গাড়ির বাতাসে চোখ সমস্যা করে, এর লাগি। ওই না, ঠিক আছে, ঠিক আছে, হয়। তো তুমার কিতা চকুত সমস্যা নি বা? পানি পড়ে, বাতাস লাগলে পানি পড়ে আর। না, ঠিক আছে। আমার লগর হকলরও সমস্যা অইছে। আচ্ছা, যাই হোক, এ গাড়ি কো? সিএনজি কইছো তো নি? লিডার, আর সিএনজি, ফোন দিছিলাম, 5 মিনিট লাগবো। আরো 5 মিনিট লাগবো? আচ্ছা, আচ্ছা। আমরা যাইতাম, 5 মিনিট লাগবো আর। আচ্ছা, লিডার। আমরা কাছে আছে। আচ্ছা। এ তুমরা সব তার বেটো দিও না আমি। ও আচ্ছা, লিডার। আচ্ছা, আমার জুতা কই? লিডার, আচ্ছা, ও আচ্ছা, ও সিএনজি। কই আচ্ছা? ও তো লিডার। বদর আলীর কদর নাই, হাছা কথার দাম নাই। আলী রে ভাই। আচ্ছা, লিডার। তুমরার একটা কামও সঠিক নাই। ভালা রে বাবা, তুমরারে দিয়া কুনু কাম অইতো না। এমপি সাবরে গিয়া পাইরাম নি, লেট করিলিছো এমনেউ। লিডার, লিডার, উঠুক, লিডার, উঠুক। তুই উঠে, ও তুই উঠ আগে। আমার ডর করে, আমি মাঝখানো বইমু। আমি উঠি যাই, লিডার। তুই উঠতায় নি? আমি উঠি যাই। এ, উঠি যা, উঠি যা, উঠি যা, আমার মাঝখানো বইমু আমি। তান খালি, তান খালি ডর করে, আমার যেমন ডর করে। ইয়া আল্লাহ রে বাবা। করে দিলে, দিলে। ইখান ঢাকা পর্যন্ত নেওয়া যায় না নি? টেকা কম নিল নি? জি না, ঢাকা যাইতো না, সিএনজি ঢাকা যাইবো কিলা লিডার? সিএনজি ঢাকা যায় না নি? জি না, শ্যামলিয়া যাইবো আমরা। আমি আগামীতে এমপি অইলে সিএনজি ঢাকা পাঠাই দিমু। লিডার, ঢাকা তো ওটাই চিন্তা করতেছি। সিএনজি ঢাকা, লিডার যত তা যত সিএনজি। আচ্ছা, ওটাই বা। গাড়ি চালিয়ে দাও, যাই কি আমরা? বন্ধু, ধান তো মারছি খাও। আর বন্ধু। না, তুমি বন্ধু, তোমার যে পাঁচতলা বিল্ডিং করছে, টাকা পয়সার লেনদেন। কিতা কিতা করতায় বন্ধু? বন্ধু, টেনশন নিও না, ইতা। এগুই নৌ, চেয়ারম্যান অকলর অনুদান অকল, আর এগুন একটা সিস্টেম। অখন ইতা ইয়ে করিয়া লাভ আছে। অখন বন্ধু, অখন তো ক্ষমতাত আছি আমরা হিসাবে ভালা চলরাম, সবটা ঠিক আছে। অখন ক্ষমতাত নামলে যে আমরা ফিটা খাইয়া দম যাইব, ইটা কিতা করতায়? ধুর, তা চিন্তাও করিস না। যাই কি বিদেশ। এরপরে 3 নম্বর সেক্টরর যে তোমার ও যে ডন, একে তো খুব ডিস্টার্ব করে বন্ধু। যে ডিস্টার্ব করে, ইনো মাল নাই নি। বর ফালাই দিমু। রাগ উঠলে বর ফালাই দিমু। টেনশন নিও না তোমরা, চাপ নিও না। ডার্লিং। এই চেয়ারম্যান অকল যে আওয়ার কথা আছলা, আব্বায় কইছলা, এরা আইরা নি? তারা আইরা। তারা আউকা তো। ডার্লিং। কিতা সমস্যা কিতা? হ্যাঁ? নাউজুবিল্লাহ, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। এই কিতা? ও বাবা, হ্যাঁ? এমপির ফুয়া, এমপির ফুয়া নি? আচ্ছা, আচ্ছা। এই, চুপ, চুপ। ভাতিজা, আইতাম নি বেটা? আমি বা, ভাতিজা। সৈয়দপুরর চেয়ারম্যান বা। তোমার চাচা, চাইরবারর চেয়ারম্যান, দুইবার, তিনবারর ফেল, একবারর পাস, পাইতাম নি? আয়, ওই তো। এটা কইছে যাইবার লাগি। কইছে নি? আচ্ছা, তাই। আই, আই। আরে, জুতা তুই আও, মেহরবানা। এই, জুতা, জুতা, জুতা তুই আও, জুতা তুই আও রে বাবা। জুতা, জুতা বারা, জুতা বারা, জুতা বারা। তুমিও তুই আও, আমি জুতা খান বারা। এই, বও, বও, বও। এই, পর্দা লাগা, পর্দা লাগা রে বাবা, এই যে জিনিস, ওখান থেকে পর্দা লাগা। তো ভাতিজা, আমরার লিডার কই? এমপি সাব? আব্বা তো বোর্ড মিটিং আছইন, চাচা। ইটা কিতা বেটা? ই জিনিসপত্র? ইটা কতটা? ইয়া আল্লাহ, ইটা কিতা বেটা? ই মেশিন মাশিন, ই যন্ত্রপাতি, ইটা কিতা বেটা? ই জিনিসপত্র কিতা? ইটা মেশিন মাশিন লাগে বা, চেয়ারম্যান সাব, ইটা তোরা লাগে মেশিন। ই কে গো মাই? ই কে? তুমি কে? ইয়া মা। ইটা কিতা হকলর নেতা অকলাইন তো রূপলাইন তো ওটা হবে নি বেটা, ঢাকাত ও যে জিনিসপত্র লইয়া। তো বালা জিনিসপত্র বেটা, ভাতিজা। চাচারে কিছু দিও, কামো লাগবো নে নির্বাচনর সময়। ও তো মেশিন মাশিন দেখরাম বেটা। ঠিক আছে রে বাবা, ঠিক আছে। ও লইতো, এমপির ফুয়া অইলে লইতো বেটা। এ দোস্ত, এ তোমরা যাও গি। চেয়ারম্যানর লগে দরকার আছে তোরা, যাও তোমরা। ওকে বন্ধু, যাই। ওকে, ওকে, ওকে। ডার্লিং, ডার্লিং, আমরা চলে যাই। না, তুমি থাকো, তুমি রাইতে যাইবা। রাইতে কে সকালে যাইবা? ওকে, ডার্লিং। লিডার, আমার তো জানে স্যার, আমরা থাকি যিতাম লিডার, বুঝছইন নি? লিডার, একবারে থাকি যাই লিডার ওখানো। ই যে অবস্থা লিডার, আমি আর বাড়ি যিতাম না লিডার, আপনি যাইবা কি তার লিডার? না, না, আমি থাকি যাইমু, তুই যাগি লিডার লগে, বুঝছস নি? লিডার দেখলা যাবে, তুই লিডার লগে যাবি। না, না। আমি ও ভাই সাহেবর সেবা যত্ন করবো। লিডার, তুই লিডার সেবা বেশি করতে পারস, তুই যাগি। ধুর মানে, সবতাত বেটো দিও না। আমরা এমনি চেয়ারম্যান অইছি না, তোমার তার হলো তুই যাইতাম। 15 দিন বাদে ওইটা আর তোকে মিলতো না, এই যে জিনিসপত্র দেখলাম রে বাবা। ইটা খাওয়া বাদে আর থাকতায় নায়, 15 দিন বাদে মিলতো নায়, সে যে তোকে ইয়া। বালা বালা কাম কাজ করিয়া লগে চলো। বুঝলে, আনিয়া ওটা দেখলাম আরো বালা বিপদ করছি। চেয়ারম্যান, তুমি একটু খাও। ওরো, ওরো রে বাবা। ওরো, ওরো। জি না। একটু খাও। জি না, আচ্ছা, ঠিক আছে, আমি জানি, থাক, থাক। তুমি আমার বাতি জ্বালাবো কেনে? তুই তো বেটা আমার পুরান বয়সী, এর লাগি কইছিলাম। আমি এমপির ফুয়া, তুমি আমার বাতি জ্বালাবো কেনে? লিডার কইবা, লিডার। ও আচ্ছা, আচ্ছা। এটা কও। আচ্ছা রে বাবা, যা রে বেটা। না, ঠিক আছে চাচা, আমি তা খাই না বাবা। না, leader, leader, leader. একটু খাও। খাওয়াইলি তো নি। একটু। না খাওয়াইলে, না খাইলে নি আবার মাইন্ড, এবার না মারবো। এই, ধুর। আরো। হরলে নি? কোন বালা বিপদো পড়ছি রে বাবা। চেস মারো, চেস মারো। হে? চেস মারো। চেস মারতাম? ও মাই গড, আমি মরে গেলাম। এই, এই, খাও। না রে বাবা, না, না, না। সারা খাওয়া না রে বাবা, আমি না রে। ও বাবা, দুনিয়া নেই পুরা। বাবু, আমারে কিতা খাওয়াইলা রে? এই, আমরা আছি রে বাবা, ওখানে তো আছি রে। যাও। হ্যাঁ, আমারে। যাও। ও। আসসালামু আলাইকুম, বাবাজি। আরে ভাই। এ, বেটা। জলদি আয়। কিতা বেটা, খালি নি অইছে রে? পুরা লিডার এক মাস না খাইলে চলবো। বুঝছেন? আমার কাছে লাগে যে খানি দিছি, ইনশাআল্লাহ এবার সপ্তাহ যাইব। এটা খানি, খানি তো বড় কথা নায়। দেখছি না, এটা আমার পুরা ইয়া, ইটা তো 24 তারিখ বাবা। তুই ওখান থেকে কে গেছিস কিন্তু? এটা আমি যাইতাম না, এক মাস বাদে বাড়ি। কিতা কস? তাহলে লিয়ে যাইবা। না, না, লিডার। আমি যাইতাম না, আমি থাকবো না, বুঝছেন? ও, ও আমার খিদা উঠছে। ও সব বেটো দিও না, বেটা। লিডার, বদলাইলে যাইবে, 10 দিন, 10টা দিন। এটা মাতো মাতিও না, বুঝছো নি? ইনো থাকলে তোমরা, বুঝছো নি? 15 দিন বাদে তোমরা টুকাই নিতে পারো। এটা আমরা সব দিও না। এটা হইলে কি এমপি ফুয়ার কারবার, এটা তোমরা বুঝছো নি? লিডার খালি ফিন মারো। এর লাগি ওই বদর আলীর কদর নাই, আচ্ছা, কদর দাম নাই। এ বেটা, আমি এমনি অইছি না বেটা, চেয়ারম্যান। মানুষ ধরে চেয়ারম্যান অইছি। সব তো বেটা দিও না। অখন মিলাইবো বলো, চেয়ারম্যান সবাই করে। ওকে, বেবি। ওকে, বেবি। বাস, শুধু লিডার। পরে কথা বলি, ঠিক আছে? বাই। হ্যাঁ, ওই বাতিজা। বাতিজা কি? জি, ছোট লিডার, ছোট লিডার। আইছি না বাবা। এই, তোমরা সকলে আইছো নি? ঠিক আছে। খা, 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 নিয়ে নিয়েছি তো। খাওয়া দাওয়া হয়েছে নি ঠিকঠাক মতো? জি, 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 জি। এমপি সাহেব আইবেন? ওই, ওই, রেডি, আইরা, রেডি আওয়ার তো শুন, জি। অসুবিধা নাই। ঠিক আছে, না, আমি বকুলটা পাঠাইতাম আবার। বউ, সকল। যত বাবা, যে জিনিস। যে ভদ্র, দেখা। যে ভদ্র নাই, যে ভদ্রতা দেখা। এরে, এরে, যে সুন্দর ঘুড়ি ওগুলো। ও, আমার কিরা উড়ি যায়, উচ্চ যাবার মাথা থাকে না। এরে, আপনারা সবাই আসছেন? জি। আপনি কে ভাই? বাবা। Sir, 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 সালাম আলাইকুম। এমপি, স্যার। সালাম আলাইকুম, সালাম আলাইকুম। হ্যাঁ? বসেন, বসেন, বসেন। আচ্ছা, আচ্ছা, স্যার, আচ্ছা, স্যার। ঠিক আছে তো? জি, আমরা বড় স্যার খুশি হই। এমপি আসতেছেন, আমি বলতেছি। জি, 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 জি। ইটা হলো স্যার। সব এমপি লোকের সব স্যার। এটা বাদ দেয় মাত্র। না, না, এটা ছিল, এটা খাইয়া বসে। জি, জি, জি। এটা, ও আমার কিরা উঠি যাবে। এটা আসলে বুঝেন এখন, এটা জানি। ও, হলে এমপি সাহেব আইবার, বাবা। তোরা হামাখা আমার কিরা তুলে দেয়। আচ্ছা, মাত, মাত। আপনি মাত। মাফ করি দিলাইলে নে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। জি sir. Sir, sir, sir. Sir. ও আচ্ছা, আপনি বসেন, বসেন। জি, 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 sir, sir, sir. Leader, leader. আরে, মনির সাহেব দেখি আসছে। মনির সাহেব ভালো আছেন? জি লিডার, জি লিডার, ভালো আছি, সব ঠিক আছে। লিডার না, সাব অইও। জি স্যার। চেয়ারম্যান সাহেব। জি স্যার, জি, জি, জি স্যার। এলাকার কি অবস্থা? স্যার, স্যার, এলাকার স্যার একদম বসেন, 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 বসুন স্যার। আর কি অবস্থা এলাকার? জি স্যার, জি, এই দেখেন জি স্যার। উন্নয়ন করিয়া ভাসাই দিছি স্যার। আপনে এলাকাত গেলে দেখবা নে। সবাই ঠিকঠাক আছে তো? এলাকার লোকজন খুশি তো আমাদের প্রতি? আর আপনাদের প্রতি তো আমার বিশ্বাস আছে। আগামীতে তো স্যার আপনে খাড়া অইলে কেউর বাড়িত যাওয়া লাগতো না, ভোট চাওয়া লাগতো না, মাইনষে নিজে আইসা ভোট দিব। আপনারা ভালো কিছু করবেন আর আমরা দেশকে এগিয়ে নিয়ে যাব ইনশাল্লাহ সামনের দিকে। ইয়া, সুমন, জি স্যার। আমাদের পরবর্তীতে যে শিডিউল, তাতে কি আছে? জি, দেখউক্কা, দেখউক্কা স্যার, শিডিউল দেখউক্কা। একটু দেখো তো। স্যার, আগামী রোববার, সোমবার, মঙ্গলবারে তো শিডিউল নাই, বুধবারে দিতে পারে। আচ্ছা, দেখি আমরা বুধবারের দিন ইনশাল্লাহ করবো। তা আপনারা খাওয়া দাওয়া করিয়েন, খাওয়া দাওয়া করে থাকে এবং আমাদের সন্ধ্যের সময় মিটিং আছে, সে মিটিং অ্যাটেন্ড করে এবং আমাদের যা যা ভালো মন্দ আসছে, যে ত্রাণ সামগ্রী, সবগুলো কিন্তু আপনাদের দিয়ে দেবো। আর যদি লাগে এরপরেও, আমরা ইনশাল্লাহ সামনে সবাই মিলে কাজ করবো এবং তবু দেশকে আমরা এগিয়ে নিয়ে যাবো। ই বিশ্বাস আছে স্যার, স্যার, আপনে যে দিবা স্যার, ই বিশ্বাস আছে স্যার। আপনার লাখান দয়ালু এমপি কয়জন আছে স্যার? মাইনষর মুখে মুখে খালি আপনার নাম স্যার। এলাকায় যেটা করছি স্যার, গেলে দেখবা নে। স্যার, তাহলে বুধবারে দিয়ে দিই শিডিউল? হ্যাঁ, বুধবারের দিন ইনশাল্লাহ। এই, তাহলে আপনারা বসেন, আপনারা কিন্তু রাত্রে খেয়ে দেয়ে যাবেন, তার আগে যাইয়েন না। জি, স্যার। আপনাদের সাথে আমার পরে একটা শিডিউল আছে তো, এই শিডিউলে আমাকে সেখানে যেতে হবে। আচ্ছা, সুমন, তাহলে আমার চশমাটা নিয়ে আসো। জি, স্যার, খাইয়া তো যাই। তাহলে বসেন। সালাম আলাইকুম, স্যার। লিডার তো খাইয়া যাইবা লাগি, চেয়ারম্যান সাব। লিডার, লিডার। কত সময় ধরে বললাম, স্যার কইতা, শুনুন যদি। হ্যাঁ, চেয়ারম্যান সাব, আজকে খাইয়া যাই কিন্তু না, বুঝছেন? কালকে যে মজা হইছে খাই। ও, আমার খিদা উঠি যায়। আমি বলতাম আমার জ্বালায়। বেটা এলাকায় যাইতো কইছে, গিয়া কিতা যে দেখবো, কিচ্ছু করছো নি? আমার জ্বালা মারিয়া খাইছি। না, জ্বালা কিতা, চেয়ারম্যান সাব, খাইরা, ঘুমাইরা, জ্বালা কিতা আমি বুঝলাম না। জ্বালা তো অখন নাই বেটা, জ্বালা তো বুঝতে তুই এলাকাত গেলে। ও, কথা বেটো দিলে, আমার খিদা উঠি যায়। বাবারে, বারো, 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 জলদি গিয়া আটি উঠে বান্ধো। আর খানি উনি দরকার নাই, এলাকাত গিয়া ওটা ঠিকঠাক করো, মাইজি। জি, জি। জলদি বারো, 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 বারো। এ, কোনো খাওয়ান নাই রে, আমারে মারিলি বারো। মা, এখন শরীরের কি অবস্থা? কেমন? পুত্রে বুকের মাঝে যে বিষ করে রে বাবা, হাতের মাঝে, পাওর মাঝে চাবানি কামড়ানি, শান্তি পেলাম না রে বাবা। আমি চাইলাম যে একটা হসপিটালে ভর্তি করে দিই, 1 মাসের জন্য। তাহলে হয়তো যদি ডাক্তার দেখাইতে তো কম দেখাইতে। ও বেটা, দামান বেটা। আম্মা, বসেন। একটা কথা কইতাম আছলাম রে পুত তোমারে। আপনি কিলা আছেন? আপনার শরীর স্বাস্থ্য কিরকম? আছি রে পুত, এখন তো ভালা। একটা কথা কইতাম তোমারে। কইরাম, আমি গতকাল রাইত স্বপ্নে দেখছি, তুমি যদি গরিব গুরবার মাঝে কিছু কাপড় চোপড় ওটা বাটিয়া দেও নি, তে তোমার আম্মা কিবা সুস্থ অইবো। ওই গো বিয়াই, হাছাও কইছো, মুইও কালকে রাত্রে একই স্বপ্ন দেখছি। ও বেটা বাবা, আচ্ছা, আচ্ছা। হাছাও, তোমার মার লাগি তুমি এক কাম করো, ও গরিব গুরারে কিছু দান করিয়া দিলাও। বাবা, প্রতিদিনে তো গরিবদের বিলিয়ে দেই, প্রতিদিন গরিবদের খাওয়াই, আর কিতা করতাম? ও পুত, দেখো, বেটির তার অবস্থা দেখো। দেও রে পুত, তোমার ভালা অইবো। শান্তি নাই, তোমার মাও সুস্থ অইবো। আচ্ছা, যদি এটা হয়ে থাকে, এটাই করতাম। ভাবি, ফুয়ায় দিতে তো কম দেন না, দিতে দিতে তো পুরাই শেষ অই যাবে, আর কত দিত ফুয়ায়? এরপর তো জানো শান্তি পাইলাম না। ও বিয়াই, দিরায় তো রে গো, আর একবারটা দিলাও। আমার মনর আশাখানো পূরণ অই গেল, আমার স্বপ্নটাও সত্যি অই গেল। ও মা, আম্মা যা কইলেন, আর চাচিও তো কইলেন। আচ্ছা, ঠিক আছে, আমরা আবার দিই। আর কত এতিম গরিবদের খাওয়াইতে আর কতটুকু যাবে? আর তাদের দিতে, গরিবদের দিলে নাকি শেষ হয় না। আর আম্মা, যাইয়েন না, আপনারা গপ করুক্কা, আমার কাজ আছে। কাজ আছে। আচ্ছা, রাখো, যাও। আসসালামু আলাইকুম। কিতা গো ভাবি, শরীরর অবস্থা কিতা বুঝলে? বেশ ভালা নাই গো বোন, জানো শান্তি নাই। সুমারে একটা ফোন দিলাই। হ্যালো। জি, হ্যালো। কিতা বেটা? না, কিচ্ছু না, কিতা করো? গরম লাইনের একটা ড্রেস দেখছিলাম তোমার, খুব সুন্দর লাগবে তোমার, মানাইব। ও, আচ্ছা, আচ্ছা। তে হোয়াটসঅ্যাপো দিলাও। তে তোমার আমি হোয়াটসঅ্যাপো সেন্ড করলাম, তুমি দেখিয়া আমারে জানাও। তোমার পছন্দ তো আমার পছন্দ। ওকে। তে ভালা থাকো, হ্যাঁ? এই, ফুলমতি না কিতা? ওই, ওই, ওই ফুলমতি। ফুলমতি। ওই ফুলমতি। বো, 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 বো। তুমি ভিতরে কই যাইতায়? অনো তুমি অনো লাইনত বইয়া তুমি খবর দিতায় না। আও, আও, ভাই, ভাই, ভাই। এরে, তোমার আকল জ্ঞান নাই? তুমি অনো লাইনত গিয়া তুমি লইতায়, খবর লইতায়, হি? ওই দেখো, ও দেখো, কত সুন্দর শাড়ি, এরে, শাড়ি, ব্লাউজ, কলতা, বুঝছো নি? ধরো, ধরো। ইয়া, যে সুন্দর ড্রেস, বুঝছো নি? শাড়িও সুন্দর আছে। ইয়া, তুমি আমারে অত ভালা পাও নি? ও, ইটা নয়া কোনটা নি? হি? কাম করো, কাম করো। দেখিও আবার কেউ চকুত যেন পড়ে না, বুঝছো নি? ইনো বহুত মানুষ আছে, চেয়ারম্যান সাবে দেখলে খবর আছে না, বুঝছো নি? না, না, কেউ দেখতো না। আমি ইগুন নিয়া নানি লুকাইয়া যত্ন করিয়া রাখি দিমু। তুমি আমারে ভালা পাইয়া দিছো, বুঝলায় না? আইবো, কে আইবো, যাও গি, যাও গি, যাও গি। না, কেউ আইতো না। আচ্ছা, যাই গি, কালকে দেখা করিও না। আচ্ছা, যাও, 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 যাও। চেয়ারম্যানে দেখলে তো আমার খবর খারাপ। চাচা, আমরা চেয়ারম্যানর বাড়িত যাই না, ইনো ভাত খাই। বা বেটা, আমরা ই দেখলে নি কিতা রইদর মাঝে উবাই, চেয়ারম্যানে কুনুদিন তার বাড়িত দিছিল নি? বাড়িত আমরারে কুন্তা দিছে নি? হারা জীবনও রইদর মাঝে উবাইছি, দেখি না কিতা কিতা দে চেয়ারম্যানে। অনো ধৈর্য ধরি উবাও রে। বাচ্চাইন উবাও রে, পুত অকল, পুত অকল। উবো, আগুয়া, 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 উবো। দেখি না চেয়ারম্যানে লইয়া আইরা কিতা দেইন। এমপি দিছইন, পাঠাইছইন, ভালা ভালা কাপড় চোপড় ওতা পাঠাইছইন, আমরা দেখি তো না কিতা কিতা দেইন। বড় পুত অকল, রইদর মাঝে, ইয়া আল্লাহ, কি রইদে চলি দিলাম, ঘামে শেষ বেটা। দেখি কি ঘাম। এই রে বাপ রে বাপ। চেয়ারম্যানরে বানাইতে আমরা বাড়ি খানো নেয় না বেটায়। চেয়ারম্যান সাব আইরা, আইরা। হ্যাঁ, আইরা, আইরা, চেয়ারম্যান সাব আইরা। আইছো নি বাবা? সালাম আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। সব আইছো দেখি, হ্যাঁ? জয়, জয়, জয়। আচ্ছা, আমরা কিছু ত্রাণ দিমু আজকে তোমার কাছে। জয়, জয়, জয়। খবর পাইয়া আইছি চেয়ারম্যান সাব। আয়, ঠিক আছে। দাও, দাও। কাপড় দাও। কাপড়। দেখো চেয়ারম্যান সাব। তুমি না, তোমার লাগবে। আরেকটা। আরেকটা দাও, আরেকটা দাও, আরেকটা দাও। দেওয়া চেয়ারম্যান সাব, আমার ফুয়ারে দিছিলাম, তা কেমন লাগে নে? বেশি আছে। ইতা করিও না রে বাবা, চেয়ারম্যান সাব। আরে বাবা, আমার এই গুনা ভাঞ্জা একলা নাই রে বাবা। আমার বউ রইছে বাবা। যাও। আমার বউরে হাত দিলে রে বাবা, চেয়ারম্যান সাব। বউ আইলে না কেন? দিলে রে বাবা। ইতা কেমন রে বাবা? আচ্ছা। ও, আমি পিঠা দিছে, আমরা পুরানা কাপড় দিতে করি নিবা। আরে, এক হাত দিলে রে বাবা, চেয়ারম্যান সাব। আরে, এক হাত দিলে রে বাবা, দিলে রে বাবা। দিলে রে বাবা, দিলে রে বাবা। দিলে রে বাবা। এই, এই, চেয়ারম্যান সাব, আমরা এই চেয়ারম্যান, আমরা পুরানা কাপড়। আইও, আমরা বিচার আইলে বিচার দিমু। আইও, ওরে, ওরে, আইও। আইও, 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 আইও। আমরা আমারে লিফট দে, 1 কেজি চাউল। না, না, আরে, এটা সাথে পুরা না। না, না, বড় কাপড় দিছে না, আমার একটা না, কিতাবো, কিতাবো। না, না, মাতমু, মাতমু, চেয়ারম্যান লয় মাতমু। আরে ভাই, চেয়ারম্যান লাগালাম হইছে রে। আচ্ছা। এই, ওই যে চেয়ারম্যান সাব আইয়া। চেয়ারম্যান সাব, সালামু আলাইকুম। সালামু আলাইকুম চেয়ারম্যান সাব। চেয়ারম্যান, আপনার উদ্দেশ্যে আইছলাম আমরা, আপনারে পাইলাম যখন হতো না নি। আমি এখন কিতা কও, তাড়াতাড়ি কও, আজান নমাজ। কইতাম আপনারে যে আইছলাম না নি। আমরা গরিব গুড়ার দিকে একটু খেয়াল রাখো কাম। কিতা অইছে তোমরা, কিতা অইছে? বুঝছো নি? আমরা গরিব গুড়া দেখা আনি অনাহারে মররাম। আর ওই যে মিন্টুর বাড়ি থাকি রাস্তা, তো স্কুল পর্যন্ত আমরা বাচ্চা স্কুলো আইতা পারইন না, রাস্তার অবস্থা যে খারাপ। এমপি সাব শুনছি দেশো আইরা। আপনে একটু তানরে কইবা নি। আচ্ছা, হুনলাম মেন্দি, মাস্টার কিতা অইছে রে বা? না, না, মেন্দি ভাই অখানো কইতা চাইরা, আপনে যে গত নির্বাচনো আইছলা, আইয়া হকলরে কইয়া গেছইন যে আপনে রাস্তাঘাট কথা ঠিকঠাক করিয়া দিবা। ইটা তো হকলেউ কয়, আচ্ছা কও। না, আপনে তো কইয়া গেছইন। এখন আপনারার গেছে আমরা বিনুরোধ আবেদন অখানো যে আপনারা আমরার রাস্তাটা ঠিক করিয়া দেউক্কা, বাচ্চা কাচ্চা যে সুস্থ থাকতে পারে, আইতে পারে। আচ্ছা, হুনো, ইতা অখন কুসবটা বন্ধ রে বা, অখন কুসবটা, তাই কিচ্ছু মিলের না রে বা। কিতা কইন রে বা, চেয়ারম্যান সাব? আমরা টেলিভিশনো দেখি, ও যে সরকারে ওভারব্রিজ করে, ও মেট্রো ট্রেন, ও কিতা কিতি, ইতা তো আমরা হুনি রে বা। ও আমার খিরা উঠি যায়, ও আমার খিরা উঠি যায়। চেয়ারম্যান সাবে আপনে কইলা তে, আপনে আমি কইছি হুনো। আপনে কইয়া গেলে আমরা ও রাস্তা করিয়া দিবা, চেয়ারম্যান সাব। ভাই, ভাই, সব তাই আজানর সময় নমাজো যাইতাম, মাথা খারাপ করিস না। আমার খিরা উঠি যার। এই, ভোট কিতা এমনে দিছলায় নি? আমি যে টেকা 500, 1000 করি হকলটি নির্বাচনর সময় দিলাম। আমরা তো দিছি না, আপনারা, আমরা হয়ে রে, পাও থাকি মাথা পর্যন্ত আমরা আপনারে ঋণী করিয়া রাখছি রে বাবা। তুমি একজনে না দিলে কিতা অইবো? আমি অত টেকা যে, ওই যে 50 লাখ, 60 লাখ বাটলাম, ইতা কেনে বাটছি? ইতা পারতাম উঠতাম না। ইতা ইতা কই কিতা চেয়ারম্যান সাব? দেখো, দেখো। বাদ দাও। কি নমাজি অইছইন, আমরা এগুলা দিতা নাই। সামনে এমপি আইবা, এমপি লগে মাতমুনে মেন্দি ভাই। আইও, যাই। আমি এমপিরে কইমু, বিচার দিমু। সামনের মসজিদে নামাজ। এমপি সাবরে ইতা কইতাম অইবো। এই গাছটা। আও, সব আও, এমপি আসছে। এই আমার নেতা। তোমার নেতা। জিন্দাবাদ। জিন্দাবাদ। শুভেচ্ছা স্বাগতম। শুভেচ্ছা স্বাগতম। নেতা সাহেবের আগমন। এমপি সাহেবের আগমন। শুভেচ্ছা স্বাগতম। হুজুর, ধরে লিয়ে। Sir, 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 sir. ওর যা, যা। চেয়ারম্যান সাহেব। যা। এ চেয়ারম্যান, এ কি অবস্থা? স্যার, ইটা স্যার তো বুঝবা না, স্যার, ইটা সব মাটি কাটা আছে, সব পানি চলে গেছে। এই যে আসেন স্যার, আসেন স্যার। আরে, এখানে নামবো কেমনে? এ, তুলা দিয়ে, স্যার, তুলা দিয়ে, তুলা দিয়ে, পুরো করে দিও, পুরো করে দিও। আরে, ও স্যার, কি sir, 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 sir. না, এটা কি বাধা? আরে, এই, আমার নেতা আসবে। এই ব্যবস্থা করা কি কম দিছি? স্যার। আমরা কি আর কম দিছি? স্যার, ঘটনা হইছে, স্যার, পানি নিচে কি স্যার দইয়া? পানি তলে আছে, স্যার, পানি কমলে দেখা যাইব, এই কথা। না, এটা যদি আরো লাগে, আমরা আবার দিব। স্যার, স্যার, আপনি এটা যদি আরো লাগে আমাদের, তবু আমরা দিব, কিন্তু এটা তো এভাবে থাকতে পারে না। এই যে সাধারণ মানুষজন রাস্তা আছে, স্যার, পানি তলে গেছে, আরেকবার মাটি কাটাই লইছি, স্যার। এখানে যদি সুন্দর একটা ব্রিজ হইতো, তাইলে তো কত সুন্দর। না, না, এখানে রাস্তা আছে, স্যার, পানি তলে গেছে কি, স্যার? নিজের গ্রামের নিজের এলাকায় এখন আসবো, রাস্তাঘাট ভালো নেই। এমপি সাহেবের আগমন, এমপি সাহেবের আগমন, এমপি সাহেবের আগমন, এমপি সাহেবের আগমন। চেয়ারম্যান সাহেব, জি স্যার। এই যে রাস্তাঘাট কি এটা পাকা করা যেত না? স্যার। আর এটা কি ঠিক করা যেত না? স্যার, এটা ওই আমরা কি বাজেট কি কম দিছি? স্যার, এই এত বাজেট, এত টাকা পয়সা তুমি দেখতে পারো না? আতিক, এই তো স্যার, ঘটনা হইছে, স্যার, আমরার এলাকা বড়, স্যার, হকল বায় ডিফা দিয়া, স্যার, কুনু লাখান কিছু করা গেছে না, স্যার। এই আমার এলাকার সাধারণ মানুষজন কি খাবে, কিভাবে বাঁচবে? অন্তত চলার রাস্তা তো ঠিক হতে হবে। স্যার, পানির তলে গেছে কি, স্যার, মাটি কাটাইছিলাম, স্যার। আমার তো কিন্তু এখন আর গ্রামে আসতে ইচ্ছা করে না। হ্যাঁ, সেই আতিক আসছিল তখন। এই ফটোগ্রাফ ঠিক আছে নি? ফটো তুলো, ফটো তুলো, সারা ফটো তুলো। জি স্যার, ঠিক আছে। আপনারা সব আইছইন নি? আইছি তো। আইছইন, আইছইন। সবাই স্লোগান ধরুক্কা স্যারর নামে। এমপি সাবর আগমন। শুভেচ্ছা স্বাগতম। শুভেচ্ছা স্বাগতম। এমপি সাবর আগমন। এই তোমরা স্লোগান ধরো না কেনে? ধরো না কেনে? না, আমরা বহুত কিছু কথাবার্তা আছে। আচ্ছা, ওয়া, তোমরা ধরো, তোমরা ধরো। এমপি সাবর আগমন। শুভেচ্ছা স্বাগতম। শুভেচ্ছা স্বাগতম। এমপি সাবর আগমন। প্রিয় উপস্থিতি, আজকে আপনাদের মাঝে এসে উপস্থিত হয়েছে আমাদের সিলেট 8 আসনের মাননীয় সংসদ সদস্য, আমাদের সবার চোখের মণি, উন্নয়নের রূপকার, আমাদের সবার নেতা, আমাদের এলাকার উন্নয়নে যাকে সুখে দুঃখে যাকে আমরা সব সময় পেয়ে থাকি, আমাদের প্রিয় নেতা, জননেতা মাহফুজ আলম চৌধুরী আমাদের মাঝে উপস্থিত হয়েছে। আমাদের মাঝে এসে উপস্থিত হয়েছে আমাদের প্রিয় নেতা, আপনাদের সাথে কথা বলবেন, যার উন্নয়নে ছোঁয়ায় আমাদের সারা এলাকা ছেয়ে গেছে, কত রাস্তাঘাট, কত কিছু হয়েছে, আপনারা সব দেখেছেন। ওনার সাথে কথা বলবেন, উনি আপনাদের সাথে কথা বলবেন, আপনাদের সুখ দুঃখের কথা বলবেন। আপনারা ওনার সাথে কথা বলে দেখবেন, উনি অত্যন্ত ভালো মনের মানুষ। উনি ঢাকা থেকে কষ্ট করে এসেছেন। আপনার কি বলবো? এই, তুমি কি কিতা কইবা চেয়ারম্যানে? আর তুমি, আমরার কোনো দুঃখ সুখ কথা আছে। স্যার, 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 এই, মেহেন্দি। আমরা এমপি মেহেন্দি তো কথা আছে। মেহেন্দি মারছো না। প্রিয় উপস্থিতি, এ পর্যায়ে বক্তব্য নিয়ে আসছেন আমাদের প্রিয় নেতা, সবার নেতা, সিলেট 8 আসনের মাননীয় সংসদ সদস্য, জননেতা জনাব মাহফুজুর আলম চৌধুরী। এমপি সাহেবের আগমন। শুভেচ্ছার স্বাগতম। এমপি সাহেবের আগমন। শুভেচ্ছার স্বাগতম। আমরা এমপির দুঃখ সুখ আছে। প্রিয় নেতা, উনার, এই, ও আমার খিরা উঠি যায়। স্যার, স্যার, দে, স্যার, দে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমি আপনাদের দুঃখ সুখের সব কথা শুনবো। আমি যেহেতু ঢাকায় থাকি, আমি যদি শুদ্ধ ভাষায় মাতি, আপনাদের কোনো সমস্যা আছে? জি না। জি না। জি না, আমরার কিছু দুঃখ সুখ আছে। আপনাদের সুখ দুঃখের সব কথা আমি শুনবো। যেহেতু আমি তো তাকে অনেক বিশ্বাস করেছি, আমি এই চেয়ারম্যান সাহেবকে অনেক বিশ্বাস করে আমি আজকে তো কত কষ্ট করে সে ঢাকা থেকে আসলাম। আপনে দুঃখ দিছেন না, চেয়ারম্যান সাবরে কিতা দিছইন, দায়িত্ব দিলাইছইন। আমার এলাকার কিচ্ছু না, আমার কিছু কথাবার্তা আছে আপনার লগে। চেয়ারম্যান সাব, আপনে ধাক্কা মারো ওরে। এই, চেয়ারম্যান ধরো, চেয়ারম্যান ধরো। আহা, আমি কাদের জন্য রাজনীতি করে সারা জীবন শেষ করলাম। ছি, যাদেরকে সারা জীবন বিশ্বাস করেছি, ভালোবেসে কাছে বসিয়েছি, উজাড় করে সব বিলিয়ে দিয়েছি। আজ দেখছি তাদের অনেকেই নামে বেনামে, বৈধ অবৈধ পথে হয়েছে কাড়ি কাড়ি অর্থবিত্তের মালিক। সেই নিমকহারাম মীরজাফরদের বিশ্বাসঘাতকতার কারণে আজ আমার মতো সৎ, সরল, বিশ্বাসী ও ত্যাগী নেতারা হচ্ছে সর্বত্রই প্রশ্নবিদ্ধ, হচ্ছে সমাজের কাছে, দেশের কাছে অযোগ্য, ভাগাড়ের গর্জন। বাহ, নিয়তি কি নিষ্ঠুর! হে আল্লাহ, তুমি পরাক্রমশালী, ন্যায় বিচারক, সর্বজ্ঞাতা, সর্বদ্রষ্টা। ক্ষমা করো আমার সকল অক্ষমতাকে। ধ্বংস করো আমার অন্ধবিশ্বাসকে, নিশ্চিহ্ন করে দাও দেশের সকল ধান্দাবাজ, গাদ্দার, লুটতরাজ, ক্ষমতাধরদের অসাধু মনোবাঞ্ছাকে। আর প্রতিষ্ঠিত করো ন্যায় নীতি ও শান্তিময় একখান স্বাধীন দেশে আমার সোনার বাংলা।